สวัสดีครับ มาแล้ว มาแล้วพี่น้อง คลิปนี้น้ำก้นพนนแม่บีไปคือเก่านั่นละ ไปเบิ่งความน่ารักของลูกสาว อีหล่าน้อย อุ๋งอิ๋ง อยู่ทางชัยภูมิพี่น้องครับ เอฟซี แฟนคลับหลายคนก็สิเห็นแล้วล่ะเนาะ ในช่องพนนแม่บีครับ บ่าวดุลขออนุญาตเอามาให้พี่ให้น้องได้ร่วมอนุโมทนาบุญกับลูกสาวครับ เพิ่นปล่อยนกพี่น้อง ย่างไปย่างมาจั่งใดไปเห็นกรงนก ไปเห็นอันคุณแม่เพิ่นมาให้บูชานกปล่อยพี่น้อง เพิ่นก็เลยนะครับ อยากจะปล่อยนกนะครับ นี่ล่ะครับเนาะ ลูกสาวอีหล่าน้อยอุ๋งอิ๋งครับ มักทำบุญทำทาน มักเฮ็ดบุญครับพี่น้อง พ้อหลวงพระอาจารย์ หรือว่าพ้อวัด หรือว่าพ้อคนที่สิพอซอยเหลือได้ อีหล่าก็เฮ็ดนะครับ แต่นี่มาปล่อยนกพี่น้อง หรือว่าปล่อยทุกข์ปล่อยโศกปล่อยโรคปล่อยภัยเนาะพี่น้องเนาะ เฮามาเห็นคลิปนี้แล้วก็ โอ้ย อนุโมทนาบุญนำคาถาอุ๋งอิ๋งเนาะพี่น้องเด้อ โอมอุ๋งอิ๋ง อุ๋งอิ๋งนี่สำเร็จสำเร็จครับ อีหล่าน้อยก็สร้างบารมีให้เจ้าของอยู่ตลอดเวลา ถือว่าเป็นสะสมเสบียงบุญเนาะพี่น้องเนาะ ปล่อยนก ปล่อยชีวิตครับ ปล่อยทุกข์ ปล่อยโศก ปล่อยโรค ปล่อยภัย เพิ่นว่า อีหล่าน้อยก็เฮ็ดสิ่งนี้ล่ะครับพี่น้อง เอามาฝากพี่ตอนน้องในช่องบ่าวดุลครับ ลูกสาวพ่อแม่เป็นไงครับ ตาฮักตาแพงเนาะ เพิ่นมากับพี่หมอนอิงครับ กับทีมงานแอดมิน แล้วก็แม่บีครับ บ่าวดุลก็ขออนุญาตหยิบยกนะครับ คลิปนี้มาให้พ่อแม่ได้ร่วมอนุโมทนาบุญ พุ้นไปแล้วพุ้นนะ นั่นไปจ้อยเพิ่นว่า ไปแล้วว่าซั่น อีหล่าน้อยอุ๋งอิ๋งครับ เอ้า อนุโมทนาบุญลูก